హాయ్ ఫ్రెండ్స్, నేను ఇప్పుడు ఈవినింగ్ పిల్లలు కాలేజ్ నుండి స్కూల్ నుండి వచ్చినప్పటికీ వాళ్ళకి స్నాక్స్ చేయాలని నేనేం చేశానంటే కొద్దిగా రైస్ అన్నం ఉంది అది మిక్సీ ఉప్పు వేసి తర్వాత పచ్చిమిర్చి ఉల్లిపాయ ఒకటి వేసి మిక్సీ చేసి దాంట్లో శనగపిండి కారం వేసుకొని ఇది మీకు కలిపి చూపిస్తున్నాను. ఇది చిన్న చిన్న వడలుగా చేయడానికి బాగుంటుంది. క్లైమేట్ ఈవినింగ్ కదా అందుకని. ఇదిగో ఫ్రెండ్స్, నూనె కాగింది. ఇప్పుడు నేను కొద్దిగా ముద్దలు తీసుకొని ఇదిగో ఇలా చిన్న వేసుకుంటున్నాను. వేడి ఇది పెద్దగా మనకి కష్టం అనిపించదు, కూడా త్వరగా అయిపోతుంది. పిల్లలు స్కూల్ నుంచి రాగానే తినడానికి కూడా బాగుంటుంది. యామీ చిన్న వేడి పునుకులు. ఎదుగో దీన్ని చాసు మైనస్తో కూడా మనం తినచ్చు. ఏదో మా చిన్న అబ్బాయి చూడు ఎలా తింటున్నాడు. బాగుందా నాన్న? ఎలా ఉంది? సూపర్ ఉందంట. ఇది కర్రీ.